목욕탕은 엄청 즐거웠어. 휴대폰에서 재밌는 거 없어? 게임이 안 보여. 쌀이다. 쌀이. 아씨. 아, 뭐가 묻었네. 맛있겠다. 먹고 싶은 거 먹어. 맛있겠다. 맛있겠다. 아까 방금 버스 지나갔다. 나도 어렸을 때 버스를 안 탔는데. 진짜 볶음면 맛있다. 근데 뜨겁다. 근데 좀 맨날 이거 뭐야? 이거 8단계 아니야? 매워. 근데 이거 맛있다. 내 머리에 소리나. 너무 따. 시간 또 나오네. 시간도. 왜 갑자기 이렇게 나온 거야? 너무 외롭다. 뭐 다른 거 없나? 바나고구나. 사야지. 먹으면 더 심해질 거야. 야, 이거 진짜. 이거 진짜 그거 아니야? 아니, 이거. 진짜 바나나 맛인데? 갑자기 사라지고 있어. 엄청 맛있어가지고 속도가 엄청 빠르잖아. 다 먹었다. 너 희천, 너에게 빠질 수 없어. 자, 안녕하세요 여러분, 미라입니다. 떡볶이를 싸고 오뎅국을 하나 뭐 하려고. 그리고 푸르짝짝 맛있는 오뎅국. 저 친구는 나한테 왜 자꾸 따라오는 거 같았지? 뭐야, 청수부. 야, 청소 제대로 해. 남자애 가야지. 근데 나 여자인데. 여잔데? 나 왜 들어가줘? 아니, 이렇게 뚫리게 들어가줘. 아니, 왜 금지인데? 여자애 안녕하세요. 이 못생긴 놈. 안녕하세요. 저는 커피요? 이거 지금 만든 제작자 외계인이에요? 아니 외국인이에요? 하나 뜯어먹고 냠냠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 냠.
이거 있잖아. 이거 아니 저 떡국 떡그 꼬치 이거 그러다 입이 찔리는